สมแล้วที่บอกว่าเป็นแมลงหายาก หามันอีกแล้ว ออกอีกแล้ว โอ้โห หายาก หายาก หายากจริงๆ ยากครับ เบ้าก็คือในตระกูลแมงกุดจี่มัน ว่าไงอ้วน โห อ้วนก็ฮ้อน เอ๊ะ ระวังฮีทสโตรกเด้อ ไคอยู่ดอก ช่วงนี้อากาศบ่ฮ้อนปานใด กระปงกระปอมนะ ซุมื้อนี้ โอ้ บ่มีหยัง ขอกแขกก็บ่มี เบ้า มื้อนี้มันสิได้จักควายบ่ มันสิ เบ้า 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 มีฝอยมัน เพราะว่ามันเป็นหยัง มีอยู่ มีขี้งัวขี้ควายแหละ มันไม่มีไง ผมรู้ทำบ่ใหญ่ทำฮู ไอ้ฮูมันดิ มันจะเป็นวันลงไปวะ จังสิไปไงทางไหน กดลงไปนี่บัวเลยวะ เออ แม่นโอ้ ถูกต้องเลย ตามหาเบ้า มือเฮาบ่มานำมันพอดิ มึง พอที่เราจะว่ามันแห่งสิแม่นบ่แม่นเท่านั้นแหละ เออ จะไปเศร้าเสียแฮงคือ เออ ต้องดูให้ชัด ดูให้ชัด เพราะว่าผมเคยเมื่อยมาแล้ว หายากพอสมควรเนี่ยเบ้า What about you โอ้ ไม่ใช่ ไม่ใช่ เบ้า แอนิมอล แอนิมอลเบ้า พันละสลึงว่าบ่แม่นว่าซั่น เบิ่งดู คนไปคนมาแล้วเฮา มีวันเฉยบ่ โอ้ ละบัดนี้ เอาละครับ เอาละครับ เบิ่งหน้า ตีตาแล้วครับ เอา สุด เอา แต่ว่า ไม่สุด ไม่สุด นี่ ไม่เคยสอดเลย นี่เป็นฮูแล้ว ตกรูแล้วครับ ตกรูแล้ว นี่นะ สมแล้วที่บอกว่าเป็นแมลงหายาก หามันทั่วโคกยังบ่พอ ของจริงจากฮูอยู่ อันนี้ก็ว่าแม่นๆ ตัว แต่ก็ไม่เอาอีกแล้ว เลื่อน ลอยไปอีกแล้ว ไม่น่าสิแม่นอีกแล้ว โอ้โห หายาก หายาก หายากจริงๆ ยากครับ เบ้าก็คือในตระกูลแมงกุดจี่แม่นบ่ เขาเรียกว่าอะไร แมงกุดจี่ แต่เขาแยกไว้เป็นเพศเนาะ คันอยู่นำหน่อไม้เขาเอิ้นแมงอีหยัง โตคือกันแหละ อยู่นำต้นกอไผ่น่ะ แมงหน่อไม้ ครับ เออ ว่าไงอ้วน โห อ้วนก็ฮ้อน เอ๊ะ ระวังฮีทสโตรกเด้อ ไคอยู่ดอก ช่วงนี้อากาศบ่ฮ้อนปานใด โอ้ เนี่ย นอนอย่างเดียว นอน นอนอย่างเดียว เออ ไปล่าต่ออีก บ่พอก็ฟื้นไปดังไป เอาคัก จักเอาไปเฮ็ดหยังกินต่อ เห็นว่ามันหายากก็เลยหาไว้ซื้อ เมนูบ้านเฮา ได้หลายอย่างอยู่เมนูบ้านเฮา ผักหวาน ไปแกงใส่ผักหวานก็ได้บ่ ไปหมกก็ได้เนาะ ไปผัด ไปทอดได้หมด ทอดใส่ไข่ด้วย ใช่ ไม่เผาไปหมู มาแกงให้ผักหวาน เออ นั่นแหละ เดี๋ยวกันอยู่เดี๋ยวไปเป็นส่งผู้ใดดีวะ ส่งให้เราเดียว ได้น้อย หกอันล่าสุดเนี่ย แม่น ล่าสุด เออ ไม่เผาครับ เพราะว่างานได้แล้ว มันเป็นตัวแข็งยัง หรือว่ายังเป็นเขาตัวอ่อนๆอยู่ โอ้ ล่าสุดนี่เป็น โอ้ เป็นตัวอ่อนๆงามๆนี่ เออ นั่นล่ะกำลังดี อันนี้ล่าสุดอะ ถ้ามันอันลาอะไรมันก็สิเป็นฝ้ายเป็นปีกเป็นนั่นนะ แม่น ตัวไปแล้ว น้ำหัวน้ำห้าวแบบนี้เนาะ กระปงกระปอมนะ ซุมื้อนี่ โอ้ บ่มีหยัง ขอกแขกก็บ่มีนะ เบ้า มื้อนี้สิได้จักควายบ่ ถ้าได้ควายหนึ่งถือว่าสำเร็จมื้อนี้ โอ้ แต่ว่าหายากอีหลี หายากมากแหละ มันก็ไม่แน่หรอกนะ เนี่ยอีกแล้ว มันสิเป็นคนอ้นขึ้นมาแล้วกิน แนวมันฝนตกใส่แล้วมันก็บ่ยากเนาะ ยาก เออ หาเบ้าบ่ เมิดโคกบ่ได้ ทำโทษคนแบกให้ต้องแบกฟืน ตาย จูเต่าครับ พลังงานที่แห้งแล้งแห้งไปแล้วล่ะครับ เอาไปเป็นพลังงาน เบ้า What about you โอ้ จะไปพ้ออันนี้ หนึ่ง สอง สาม สี่ ห้า หก หกไข่แล้วก็นี่ ตัวแม่เพิ่นแม่นี่เนาะ อันนี้สิเรียกเบ้านะครับนี่ บัดมาตอมไฟมันสิว่ากุจีนี่นี่ เบ้า โอ้ บ่บินแม่นบ่ ปีกเนี่ย โอ้ สมพ่อเอาไว้นี่โดนแล้ว บ่บินไปไสเนาะ